ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง กระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงจากดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม สนับสนุนโดยมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ อาทิหอกระจายข่าวในบริเวณวัดลอยเคราะห์ ตำบลจ๊างก๊านก็ดี หรือตี้วัดคันธารามต้งอ้อ อำเภอสันป่าตองก็ดี ตลอดจ๋นหลายๆ วัด หลายๆ หมู่บ้าน ตี้ได้เปิดสัญญาณหื้อญาติโยมตังหลาย ได้สดับฮับฟังเสียงธรรมะในยามเจ๊ากั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมตังหลายฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ก่อนอื่นนั้นก็ขออนุญาตถวายการต้อนรับและ ต้อนฮับตั๊กตายปี้น้อง ตลอดจ๋นครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ ของสถานีมรดกธรรมวัดวังสิงห์คำ ทีวีวัดฝายหิน 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว กดแชร์บุญ หนึ่งแชร์หนึ่งบุญ หื้อธรรมะเป๋นตาน ชนะก๋านหื้อตังหลายตังปวง ต้านตี้เข้ามาแล้วก็กดแชร์เน่อ แชร์เสียงธรรมกั๋นของทุกท่านตวย ขอเจริญปอนต้อนฮับโยมเกษินี ก่ำลังเข้ามาชมอยู่ติดต๋าม ไหว้สาเจ้าสาธุ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ สาธุเจ้า เจริญปอน ขอเจริญปอนคุณโยมทองคำ ทิวงศ์คำ โยมทองคำ ทิวงศ์คำ กราบไหว้สา วันเข้าพรรษาเจ้าตุ๊ลุง วันนี้อากาศเย็นสบายเจ้า ฝนตกเจ้า ดีละ แต่จะไปหลับเน่อ สาธุเจ้า เจริญปอนเน่อ เจริญปอน ปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ กราบสาธุครับตุ๊ลุง สาธุ เจริญปอนเน่อ เจ๊านี้ถ้าบ่ได้กวาดขี้เงี่ยกับปี้หนาน ฝนตก ตังดอยซิวตก บ่ตกหมดเน่อ ในวังนี้ก่ำลังตกหมอกม่วน ก็บ่หนักล้ำไป หมอกสุยๆ เจริญปอนคุณโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า เจริญปอนคุณโยมลักษณะ เกตดี กราบไหว้สาเจ้าในวันเข้าพรรษา สาธุเหมือนกั๋นเน่อ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน น้อมกราบไหว้สาปารมีธรรมต้านเจ้าตุ๊ปี้สมพร ทิตะโสภโณ วัดเจดีย์เหลี่ยม กราบสาธุครับต้านพระครู สาธุไหว้สาเหมือนกั๋นเน่อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาเจ้า กราบไหว้สาครับ ยามเจ๊าดีใจ๋จะได้ฟังเสียงน้ำเสียงธรรมกำสอน เจริญปอนเน่อ ตุ๊เลี้ยงเปิ้นจะฮ้องตุ๊ลุง ตุ๊ลุงเสียงทอง เสียงบ่ใค่ทองแล้วเน่อ ป้อเลี้ยงเน่อ เสียงแหบเสียงแห้งแล้วบ่าเดี่ยวนี้ เจริญปอนคุณโยม โยมเพชร กราบไหว้สานมัสก๋านเจ้าตุ๊ลุงในวังค่ะ สาธุ เจริญปอนเน่อ นี่เป๋นญาติธรรมตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ แล้วก็ปี้น้องศรัทธาป้ออุ๊ยแม่ป้าตี้รอฟังตางบ้านตางจองเน่อ หายไปเมินปอควร แวบๆ มาเป๋นเตื้อ ก็ต้องขอประทานอภัยครูบาอาจ๋ารย์ และขอสุมากับญาติโยมตวย เนื่องจากว่าภารกิจศาสนกิจหนาแน่น ตั้งแต่ก่อนงานวันสรงน้ำพระธาตุละ ตั้งแต่เริ่มต้นเดือนมิถุนา ก็ได้ตระเตรียมก๋าน เตรียมงานประเพณีสรงน้ำพระธาตุ จ๋นกระทั่งวันตี้ 26 27 28 งานสรงน้ำเสร็จสิ้นลงเมื่อคืนวันนั้น เมื่อเจ๊างานขาวดำต่อมาจ๋นเถิงวันตี้ 3 ตี้ 4 จากนั้นก็ประชุมคณะกรรมก๋าน เตรียมงานเปิ้นจะมาประเมินผล วัดประชารัฐสร้างสุข วัด 5 สอ เสร็จเรียบร้อยก็จ้วยกั๋นโละ จ้วยกั๋นทำงานตระเตรียมเผี้ยวกวาดสะสาง 5 สอ สะอาด สว่าง สงบ สะสาง สะดวก เผี้ยวสะปะสะปันทุกซอกทุกมุมของวัด จ๋นวันตี้ 11 เปิ้นมาประเมินผลก็ผ่านไปด้วยความเรียบร้อย 12 เตรียมวันเข้าพรรษา 13 ตะวา เป๋นวันอาสาฬหปู๋จา วันนี้วันเข้าพรรษา ไม่ได้หยุด ไม่ได้หย่อน ไม่ได้พัก ไม่ได้ผ่อน เสียงจะปอแหบปอแห้งปอหายไปพ่อง ร่างกายก็ ซูบผอมลงไปพ่อง มีก้าคนตั๊ก ตุ๊ลุง สีวาบไปเนาะ บ่พ่องสักกำอะ หลายกิโลอยู่ ประกอบกับโรคประจ๋ำตั๋ว เบาหวาน ไขมัน ความดัน หัวใจ๋ มีเพียบพร้อม แต่ไม่เป๋นอุปสรรคกับตุ๊ลุง ทำงานก็ทำเต๋มตี้ เมื่อมีเวลาเฮาก็ทำกั๋นไป ด้วยเหตุผลตังหลายเหล่านี้เน่อ ตี้ตุ๊ลุงบ่ได้มาจัดสดๆ บ่าเดี่ยวนี้ก็เริ่มงานต่างๆ ก็ส่างซาไป วันนี้ เมื่องายนี้เปิ้นก็จะมาตานรูปหล่อองค์เจ้าแม่กวนอิม ซึ่งโยมเปิ้นน้อมนำมาถวาย เปื้อหื้อญาติโยมได้ไหว้ได้สา มูลค่าแสนกว่าบาท เป๋นรูปหล่อด้วยตองเหลือง วันนี้เปิ้นจะมาทำบุญถวาย แล้วก็ยังจะมีโยม ญาติโยมตี้มาตานเตียน มาไหว้มาสา มาทำบุญวันเข้าพรรษา โดยเฉพาะปี้น้องไต ปี้น้องไตนี่เปิ้นจะถือ 2 วัน แต่ว่าวันอาสาฬหปู๋จาเปิ้นก็มา วันนี้วันเข้าพรรษา เปิ้นฮ้องวันหยัง เข้าว่าอีกอะ ถ้าออกพรรษานี่ออกว่า มันจะมีวิธีอย่างต่างๆ นัก แล้วก็ในช่วงมะค่ำ ประมาณ 5 โมงก็ไปฮับเตียน ตี้วันนี้ตี้วัดคันธารามต้งอ้อเน่อ เปิ้นจะมีพิธีถวายมหาสังฆตาน เตียนพรรษา ข้าวสาร น้ำ หลอดไฟ สะปะสะปัน หันเปิ้นตระเตรียมตางเฟซไลฟ์น่ะ โดยเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิตญาณเมธี ตี้วัดคันธารามต้งอ้อ พร้อมตึงดารา นักฮ้อง นักแสดง ศิลปินต่างๆ เปิ้นจะตานกั๋นวันนี้ ภาคค่ำก็ต้องไปฮับแหม อันนี้คือภารกิจศาสนกิจ กิจต่างๆ ตี้จะต้องทำ ก็เลยนำบ่ได้มาแจ้ง บ่ได้มาเตสน์หื้ออี่ป้ออี่แม่ได้ฟังกั๋นเนาะ แต่ตั้งแต่นี้ไปก็คงจะเริ่มเข้าสู่ปกติละ วันนี้ตื่นตี 3 ป๋าย ลุกมาสรงน้ำสรงท่า ตี 5 ก็ขึ้นทำวัตร ทำวัตรเสร็จก็มาจัดรายก๋านต่อนะ อันนี้คือศาสนกิจตี้ปฏิบัติเนาะ ฉะนั้นก็ขอขอบคุณทุกท่านทุกคนเนาะ ตี้ได้ติดต๋ามรายก๋านตุ๊ลุงมาโดยตลอด ตลอดจ๋นได้โทรศัพท์ ตุ๊ลุงไปตี้ไหน เป๋นหยังก๊า หยังหายแสบ อี่แม่ถ้าฟังบ่ได้ยินตุ๊ลุงเตสน์ โดยเฉพาะเด็กหญิงจันทร์คำ แสงบุญนี่ จั้งโทรมาเดือดกับแม่บุญสันทราย บ่ได้ยินตุ๊ลุง แต่ว่าโยมจากเวฬุวันก็มาติดต๋ามเป๋นแฟนคลับตุ๊ลุง ขอบคุณทุกท่านเนาะ ต๋อนนี้ไปก็คงจะได้มาปบมาปะกั๋นต๋ามปกติ ถ้าบ่ติดภารกิจอื่นใดเนาะ เจริญปอน โยมพลอยใจดี กราบไหว้สาเจ้าข้า สาธุ เป๋นใดตางปู๊น ตางแม่สาย ฝนตกก่อจ๊ะ แต่ว่าหันเปิ้นไปตานเตียนกั๋นตวย ขออนุโมทนาบุญตวยเน่อ เจริญปอน ปี้หมอมัทนาอำพันธ์ กราบไหว้สาเจ้า หลวงป้อต้านพระครู สาธุ เจริญปอนเน่อ แม่อุ๊ยน้องแฮกเกอร์ เจริญปอนทุกท่านเน่อ ก็งานต่อไปตางหน้านี้ตี้จะต้องเจอปบปะกั๋น คือวันรวมญาติธรรม FC แฟนรายก๋านของตุ๊ลุงทุกรายก๋าน นั่นก็คือวันครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุงเน่อ ปี๋นี้แก่ขึ้นมาแหมปี๋ เสี่ยงไปแหมปี๋ วันตี้ 21 สิงหาคม เป๋นวันครบรอบวันรวมญาติ ปี๋นี้ได้ 59 แล้วก็จะอยู่ไปเถิงปวะประมาณ 95 59 95 บ่ใจ้เลขเด็ดเน่อ ปี๋นี้จะครบ 59 ละ วันตี้ 21 สิงหาคมตี้จะเถิงนี้ น้อมเอิ้นเจิญจวน FC แฟนรายก๋านทุกเพศทุกวัยเน่อ เข้าร่วมกั๋นวันรวมญาติ ปี๋นี้ก็คงจะจัดไปต๋ามสถานก๋ารณ์บ้านเมืองก่อน ใผว่างเว้นก็มาร่วมกั๋น ใผจะร่วมสังฆตาน ร่วมต้นเงินดังตี้เฮาได้ปฏิบัติ ก็เจริญปอนเจิญเน่อ ประเดิมแรก ปฐมฤกษ์เบิกฟ้า ของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มอบถวายจะเมื่อได้ 2 ปี๋มาละ เป๋นเจ้าภาพซอปื๊นเมือง บ่ได้ซอตับเดี่ยว เปิ้นเรียกว่า เฮาซอวันเข้าพรรษา วันอันสรงน้ำบ่ จุดไปขึ้นมาบ่เตื้อ ยกมา ปี๋นี้แน่นอนซอ แต่จะเป๋นใผมาซอ ยังบ่ฮู้เตื้อ มีป้อเลี้ยงเปิ้นฮับเป๋นเจ้าภาพละ แล้วก็ยังจะติดต๋ามมาแหมหลายๆ อย่าง อันนี้ต้องขออนุโมทนาแหมครั้งนึ่งกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา มหารัตนอุบาสกอุบาสิกาเน่อ ตึงสองต้านได้ทำนุบำรุงพระพุทธศาสนาวัดวังสิงห์คำ และก็ส่วนตั๋วตุ๊ลุงมาโดยตลอด เปรียบเสมือนเป๋นป้อเป๋นแม่ เป๋นอ้ายเป๋นปี้ ฝากผีฝากไข้ไว้ตวยกั๋น มีอะหยังป้อเลี้ยงก็ดูแลตลอด ตะวาก็มาฟังธรรม ตะวานี้ป้อเลี้ยงก็ว่า โอ้ ห้องน้ำยังค้างแหมสามสี่ห้อง ตะวาก็ฮับเป๋นเจ้าภาพเพิ่มเติมแหมนึ่งห้อง 50,000 บาท บ่เต้าแต่นั้น ถวายกัณฑ์เตสน์ตลอดพรรษาแหม 12,000 บาท ถวายตุ๊เจ้าพระเณรตะวาแหมต๋นละปัน ละปัน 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 หกต๋นแหม 6,000 ซื้อผ้าไตรจีวร ซื้อจีวร ซื้อสบง ก็ต้องอนุโมทนาเนี่ย บุญก๊ำบุญจู บุญฮักษา หื้อเปิ้นตึงสอง ได้อยู่ไปเมินๆ เป๋นร่มโพธิ์ร่มไทรพระพุทธศาสนาเน่อ วันนี้ก็เลยขอนำมาแจ้งนำมาเรียน อนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำตวย ตี้ได้มีคุณูปการกับวัดกับตุ๊ลุงมาโดยตลอด เอาละเนาะ เวลาก็ล่วงเลยมานักแก บ่ได้เตสน์หื้อฟังเมินละ สุวรรณะหอยสังข์ สุวรรณะหอยสังข์ จะเข้าบ้านเข้าเมืองละ โอ้ จะเอาป้อเอาแม่มาอยู่ในบ้านในเมือง ยังบ่ได้มาสักเตื้อ เพราะตุ๊ลุงบ่ได้เตสน์ วันนี้มาฟังกั๋นต่อเน่อ ในผูกถ้วนตี้หก ต๋อนตี้แล้วเปิ้นจะไปเจิญเอาแม่เข้าสู่บ้านสู่เมือง ก่ำลังส่งราชทูต หรือว่าส่งเสนาอำมาตย์อย่างต่างๆ ไปกราบทูลขอตี้เมืองปาราณสีปู๊น เรื่องราวจะเป๋นจาใด ก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ยังพระสัทธรรมเตสนา เรื่องสุวรรณหอยสังข์ ในผูกถ้วนตี้หก ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟัง ต่อไปปายหน้านี้แลนา โสภิ ส่วนอันว่าพญาปาราณสี ไขว่าตี้ตอบต้านว่าดูรา ต้านอำมาตย์เสนา กั๋นราจาฮักลูกเต้า และหน่อเน่าเมียแป๋ง มีใจ๋แฝงใฝ่เอื้อ เป๋นดั่งเจื้อกำจา แห่งต้านอำมาตย์ต้าวไทยราช ไปไหนสันใดและบ่มานำเสนาอำมาตย์ประจานราชมาเถิง เข้ามาเมืองเฮานี้ จักได้จี้แจ๋งกั๋น หื้อได้หันผิดถูกว่าควรดีลูกหื้ออภัย เมียสายใจ๋ลดโต้ษ เจื้อเงาโคตรหัวตี๋ บ่ลางว่ามีอุบาย จุกั๋นต๋ายหลอกตม หื้อตกลมตกจม ดังกำเล่ามีมาว่า จุเจ้าฟ้าตี๋เมีย จุต๋าเพลียหื้อบอด จุมันหยอดยาต๋า เอาใส่ยาปิดไว้ พญาไทย หูเบา เฮาจักเอาสังเป๋นมัน เป๋นแบบนั้นสัจจัง ใผว่าสังก็เจื้อ บ่ฮู้เมื่อยามควร เหตุเป๋นคู่เป๋นคนหูเบา ซ้ำมาเอาใจ๋ตั๋วว่า บ่กึ๊ดแยงหน้าแยงหลังแต๊แลนา เมื่อนั้นอำมาตย์ไหว้พระบาทไทยราชา ยอมือสา น้อมเกล้าว่า ข้าแด่พระราชเจ้าจอมธรรม ผู้ข้าอำปิดไว้ต๋ามแก่นไทยราชา หากสั่งมาหื้อกล่าวฟังดูข่าวกำกวนกั๋นสมใจ๋ต๋นดังคาด ต๋นพระบาทจักมา กั๋นบ่สมคะนิงหาป้อเจ้า ก็จักไต่เต้าคืนเมือง บัดนี้บุญเรืองป้อเจ้าได้เข้ามายังอยู่นอกแก้วกูปาลา จึงใจ๊หื้อข้ามาน้อมไหว้ เปื้อขออนุญาตปงปันก่อนแล เมื่อนั้นพญาปาราณสี ได้ยินว่าตี้อำมาตย์อันมาอภิวาทไหว้สา จึงโทมนาสังเวชนักหนาในปิต๋าเจ้าอันปองข้าปุตตากับมารดาหน่อไท้ กำแต่งไว้ปายหลัง มาตวยตันตอบเจ้าอันตั๋วเฮานี้เดิมทีก็หากมีทิฐิก็ดำริตี๋ต่อยหื้อแตกพ่อยเป๋นผง ขุนอินทร์ลงโลกลาจึงปิ๊กหน้าคืนดี อันองค์บุญมีป้อเจ้าหากได้เข้าใจ๋ผิดเพราะเหตุมิตรในเฮือน มาบิดเบือนสนส่อกึ๊ดใจ๋ผ่อกับเฮา หกเขยเขาก็มาส่อก็หากผ่อผิดกั๋น ควรเฮาผันหาจ้องตี้จักหน่องน้าวใจ๋ หื้อจอมไตรป้อเจ้ากับลูกเต้ามาต๋า หื้อเข้าหากั๋นได้ เมื่อต้าวไท้พญา มาจินตนาดังอั้นจึงมีใจ๋อ่อนน้อมใจ๋อบอ้อมอารี จึงเจียรจากล่าวตานว่า ดูราต้านอำมาตย์ เมื่อต้าวราชปิต๋ากับโยธามวลหมู่ ทุกผู้กู้ยิ่งใจ๋ มีมโนหมายใคร่ได้ยังลูกไท้สุวรรณ กับมาตังแม่เจ้า เฮาผู้เฒ่าราชาก็จักอนุญาตแก่ต้านจะแลนา ตะตา ในกาละยามนั้น อันว่าอำมาตย์เสนาก็โทมนัสสาจื้นเจยบาน ปากั๋นไปเฝ้ายังหน่อเนาสุวรรณ กับนักท่านแม่เจ้าและนางหน่อเนารจนา ในผังกาผาสาทแล้ว อำมาตย์เสนา ยอหัตถาใส่เกล้านบไหว้เจ้าทูลสาร ไขอาก๋านแต่เก๊าตุ๊กข์ผู้โศกเศร้าโศกา เวทนาโศกไหม้ร้องร่ำไห้เร่รน อัฐบนลำบากผิวพรรณหากหมองสี ทะลงโศกีหม่นเศร้าหาลูกเต้าเตวี ใคร่หันสะหรีสะใภ้ ฮับสั่งหื้อมาขอ ขอสุมาหน่อแม่เจ้า ขอหน่อเนาอภัย แล้วคืนไปสู่ห้องกลับสู่ตองปุรีกับพระสรีสะใภ้ ขอจุ่งได้เมตต๋าอินดูคุณนาเจ้าป้อ หื้อสืบต่อยาวยืนยาว 120 ขวบเข้า บัดนี้ป้อเจ้าฮู้โต้ษ จึงมาขอโผดอภัย ความผิดได้ล่วงแล้ว ขอหน่อแก้วมาตา จุ่งคุณนาผายแผ่ยกหื้อแก่ราชา บัดนี้ผู้ข้านำเครื่องงาบรรณาก๋านราชทูลสารน้อมเกล้า กับป้อเจ้าเตวี ขอผานีโผดเกล้าปิ๊กคืนเมือเก่า เปื้อสืบเผ่าวงศาแด่เต๊อะนา มหาสัตโตปิ ส่วนอันว่ามหาสัตว์เจ้าองค์หน่อเนาสุวรรณถามด่วนปันเร่งฮาวว่า ป้อเต้าปิต๋าเป๋นสันใดจาบอกข้า อย่าเหิงจะเร็วไว เขาจะไขน้อมเกล้าว่า ข้าแด่บาทเจ้าองค์คำ พระจอมธรรมป้อเจ้าตุ๊กข์โศกเศร้านำนา ผาถนาใคร่หันยังจอมขวัญธิราชกับนางนาฏมาตากั๋นราชาป้อไท้ หากบ่ได้สมหวัง อาจเถิงยังจีวิต ขอบ่ผิดผานี กรรมบ่ดีเป๋นโต้ษ อันได้โสดมีมา ขอคุณนา ผายโผดอโหสิโต้ษตังมวล ขอนิมนต์พระบาทกับพระราชมาตากับราชสะใภ้ จุ่งจักได้คืนเมือง พรหมทัตเรืองคงเขตแดนลา ตังสุตวา เมื่อเจ้าสุวรรณหอยสังข์ได้ยินเขาจะยังเตื้อตุ๊กเหตุแห่งปิตุเรศราชา หน่อโปธาร่ำเปิงคะนิงเติงหาเจ้าป้ออันได้ก่อกำเนิดหื้อบังเกิดต๋นมา กำเวลาปุพพชาติมาคันขาดตวยตัน หื้อกลับหันเป๋นบาปได้ขนาบข้าจ๋ำนี้ เป๋นกรรมบ่ดี อันตั๋วเฮากับแม่กระตำไว้แต่ปายหลัง หากมาตันตอบสายหื้อได้ยักย้ายเมืองมา จากหิตาป้อเจ้า จากญาติเผ่าวงศา กึ๊ดไปมาถี่แจ้งหื้อป้อแกล้งขับหนี กั๋นจักบ่าก็จักบ่ดี เถิงขนาดได้เครื่องราชอินตา ปาทุกาเกือกแก้ว ดาบเลิศแล้วกั๋นใจ๋ อัตตาตั๋วใสกว่าเก่า ดังหน่อเนาเตวี กิ๋นปุรีเมืองเตศ ในคงเขตปาลา บัดนี้นาผ่องแผ้วนาบุญแก้วมาตาน บ่ควรหันผิดเป๋นจอบ ก๋านประกอบอกุศล ผูกมัดต๋นกับบาป ควรขนาบมันนี้ ส่วนองค์บุญมีเจ้าป้อบ่มีภายนอ จักมาเหมือนพระรสีเตือนสั่งไว้ แต่ก่อนได้ดีหลีสมควรดีตอบสายเถิงต๋นป้อฮ้ายหัวตี๋ บัดนี้มีญาณฮู้ควรเฮาผู้ปุตตาอภัยลา อภัยยะลาโต้ษลาหื้อป้อ เมื่อน้อยหน่อกุมารมีใจ๋บานดังอี้ จึงกล่าวจี้ไขจ๋า ว่าดูราอำมาตย์ เฮาจักยาตราไปมา จอมไตรป้อเจ้าพระหน่อเนาปิต๋า ในกาละบัดนี้แล ตี้นั้นอำมาตย์จึงนบบาทปาตา ขออาราธนาจะใจ๋ตังแม่ไท้มาตา กับราชเตวีน้อยเจ้า ขอโผดเล่าประจา เป๋นนาวาเล่มกว้าง นำข้ามต้าตางสากรเถิงสโมสร วิเศษดับตุ๊กข์เหตุภัยมาร ส่วนเจ้ากุมารหน่อเนา น้อมไหว้เจ้าอำลา ยังพญาสามันตราช กับนางนาฏมณฑา สัมปัตตาเมืองนี้ ข้าลูกนี้มอบถวาย หื้อป้อนายดังเก่า แล้วอำลาออกจากเมืองปาราณสี ก็มีวันนั้นแลนา อัฏฐะ ในกาละยามนั้น พระราชบุตรากับพญาต๋นใหญ่ตังหมู่ไพร่เสนาปริวาราหลายหลาก เสด็จออกจากหอใจ๋ ออกเวียงไปต้อนฮับตี้ประทับองค์คำ แล้วเสด็จนำมาสู่ในตี้อยู่พังกาพระราชา ใจ๋จื้นปีติตื่นเจยบาน ไหว้เจียงคานสามันตราชกับนางนาฏไท้มณฑา แล้วมีวาจ๋าตานต่อพระหน่อน้อยจันตะเตวี และองค์สรีสะใภ้ และองค์ตอง เมื่อเจ้ามองหันลูกใจ๋เต้าผูกสิเน เมื่อหันเมียใจ๋ตื้นปีติตื่นเจิดภายใน น้ำต๋าก็มาไหลหลั่งย้อย แล้วองค์ยอดโสยราชา ก็ไปหาลูกเต้ากับแม่เจ้าเตวี ทะลงโศกีบ่แล้ว พระปิ่นเกล้าร่ำวิงวอน กับผู้ถอนลูกเต้ากับหน่อเนาเตวี ขอผานีอดโต้ษกูป้อได้โหดเดิมตี ขอเตวีและลูกเต้าตังสองเจ้าองค์คำ จุ่งอโหสิกรรมยกโต้ษ อย่าตื้อโขดในใจ๋ ขอใส่ใจ๋ลูกเต้ากับหน่อเนาจันตะเตวี กับตังสรีสะใภ้ เจื้อเง้าไท้ตังสาม แป๋งใจ๋งามผ่องแผ้ว ฮับเอาแล้วยังขันคำ ต๋ามดังกำแห่งข้าอันน้อมนามา ขอไปสืบต่อก่อแตนเมืองเฮาแด่เต๊อะนา สาปิ ส่วนนางจันตะเตวี หากยังมีกำเคืองยังบุญเรืองบ่แล้ว นางหน่อแก้วเจียรจ๋ากับพญาป้อเจ้าว่า มหาราชะ ดูราพญาเจ้า ข้าลูกเต้าสองคน เจื้อไพร่ต๋นต่ำก้อย ซ้ำเปะซ้ำว่าป้อย มีตั๋วเป๋นคนมัวมืดเศร้า กาลีเล่าดีหลี เจื้อบ่ดีเมืองบาน สังบ่ยั้นหัวใจ๋ เป๋นจังไรอุบาท เสียบยศราชราชา ลูกข้าราชแถมเล่า เจื้อจาติเผ่าหอยสัง บุญปายหลังบ่กว้าง บ่ใจ้ลูกเจ้าจ๊างนั่งแต้นเหลือง คนตังเมืองฮู้เสียงว่าหอยหน้าเกลี้ยง อยู่ต๋ามน้ำจืมจามขอกห้วยผา หลิ่งจ้วยเหี่ยวจาน ขอจอมท่านปิ๊กคืนสู่เป๋นเจ้าอยู่ครองเมืองกับนางเมืองเมียน้อย ส่วนข้าข้อยสองลา จักอยู่ นาตี้เมืองนี้ต่อแต่นี้ไป ขอผู้ว่าในเต้าเจ้าเป๋นปิ่นเกล้าประจ๋ำ ก็มีโดยประก๋านดังกล่าวมานี้แลนา สุวรรณจาตกา นิฏฐิตา ขีญา อันกล่าวจายังสุวรรณหอยสังข์ ผูกถ้วนหก อันจะยกมาแต่เก่าต๋ามแบบเบาโบราณ ยังยาวนานมากกว้าง ขอพักยั้งไว้เต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ สุวรรณหอยสังข์ ผูกถ้วนตี้หก จบปริปุณณังไป ต๋อนนี้ป้อพญาก็ก่ำลังมาขอเมีย ปิ๊กบ้านปิ๊กจอง เจิญลูก พร้อมตึงสะใภ้ ตึงเจ้าเงาะ ตึงรจนา ตึงแม่มณฑา ปิ๊กเข้าบ้านเข้าเมือง บ้านเก่าเมืองเดิม เปื้อไปปกครองบ้านปกครองเมือง ส่งทหารเสนาอำมาตย์ไปขอกับป้อพญาแห่งเมืองปาราณสี ป้อพญาก็ เบื้องต้นนั้นก็สอบถามเรื่องราวตี้มาตี้ไปต่างๆ นานา ว่า โอ้ นี่อย่างป้อพญายังมาคนเดียว จะมาขอลูกขอเมียปิ๊กแต๊ๆ ยังมาทิฐิอยู่กา เสนาอำมาตย์ก็บอกว่า โอ้ ป้อพญาไปอยู่ตังนอกนี่ นอกเมือง แต่เปิ้นสั่งบ่หื้อบอก ลองไปผ่อ อู้ง่ายๆ ก็คือไปผ่อลาดลาวก่อนลอ มันจะออกมาในทิศทางไหน ถ้าเข้าทางดีก็จะได้เข้ามาขอ ต๋อนนี้มาเผชิญหน้ามาปบมาปะกั๋นตึงหมดละ ตังเมียก็เริ่มด่าทอต่อว่า ตัดพ้อ บ่ใจ้ด่าทอ ตัดพ้อต่อว่า โอ้ ข้าเจ้าบ่เปิงควร ลูกแหมยังบ่ใจ้เหมือนเปิ้น ลูกเป๋นหอยเป๋นหยัง เปิ้นตี๋หน้าต๋าด่าว่าเป๋นอัปรีย์ บ่าเดี่ยวนี้จะมาขอ โอ้ ขอเจ้าปี้ปิ๊กไปเต๊อะ มันน้อยอกหมองใจ๋เนาะ ก่ำลังตัดพ้อว่าเมื่อก่อน โอ้ อุตส่าห์ปรนนิบัติปัดปูอย่างดี แต่มาบ่าเดี่ยวนี้ก็ยังบ่ได้ดีเตื้อ ผลักไสไล่ส่งออกบ้านออกเมือง เจื้อกำเมียน้อย เจื้อกำเปิ้นยุยงปลุกปั่น ก็ยังบ่อยู่ตวยกั๋นหั้น ข้าเจ้าเป๋นแม่ญิงตี้บ่เหมาะสม เนี่ย มักอู้น้อยเนื้อต่ำใจ๋อยู่ เรื่องราวจะเป๋นจาใดก็ก้อยติดต๋ามฟังกั๋นในผูกตี้เจ็ด เป๋นลำดับไปเนาะ ในผูกตี้เจ็ดตี้แปด ค้างแหมสองผูกก็จะอวสานละ ถ้าบ่ติดภารกิจก็ถ้าจะอวสานไปละ ต๋อนนี้ก็รอฟังในต๋อนต่อไป วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เสียงก็เริ่มจะแหบแห้งไป ก็ขอบคุณทุกท่านเนาะ ตี้ได้ติดต๋ามฮับชม ติดต๋ามฮับฟังรายก๋านมาโดยตลอด วันนี้เอฟซีก็เข้ามาตังหน้าจอกั๋นก็หลวงหลายอยู่ ก็นึกว่าถ้าจะละล่างหายกั๋นไปละก้า ก็อนุโมทนาเนาะกับคุณโยมจารุวรรณ จารุวรรณ ทองสุข กราบไหว้สาเจ้า เจริญปอนโยมปี้จัญญา ฟองศักดิ์ เจริญปอนคุณโยมวาลี อินทกูล ก่ำลังเข้ามา เจริญปอนโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ไหว้สาสาธุเนาะ แล้วก็โยม เด็กหญิงเหรียญทอง จันที แม่ครูเหรียญทอง จันที กราบไหว้สาสาธุเจ้า เจริญปอน โยมเพชร ตุ๊ลุง ตุ๊ลุงเสียงทองดีแต๊ๆ เจ้า เอ้ยเหรอ ถ้าหื้อมันดีกว่านี้ต้องเอาต้นเงินต้นคำวันอัน อะหยังก็ได้ วันอายุวัฒนมงคลนะ ถ้าได้หลายต้นปี๋นี้เสียงทับจะใสกว่านี้เน่อ ขอบคุณเน่อ ตี้ได้เข้ามาติดต๋ามฮับชม อู้กั๋นหนัว ใค่หัวกั๋นม่วน แซวกั๋นเล่นยามเจ๊า จะได้เบิกบานแจ่มใสตวย ก็ขอขอบคุณแถมครั้งนึ่งเน่อ กับญาติโยมศรัทธาตี้ได้มีส่วนร่วม งานสรงน้ำพระธาตุวัดวังสิงห์คำ ใส่ขันดอกตานต้นเงิน ก็ผ่านป๊นไปด้วยความราบรื่นเรียบร้อยดีงามทุกประก๋าน ตลอดจ๋นก๋านก่อสร้างห้องปลดทุกข์ต๋อนนี้ก็ดำเนินก๋านไปเรื่อยๆ หยุดกั๋นไปเมินล้ำไป ถ้าบ่อั้นก็เกือบจะตันได้ใจ๊เข้าพรรษานี่ แต่ปรากฏว่าหยุดกั๋นมาตั้งแต่ก๋างเดือนตี้แล้ว มาจ๋นเถิงบัดนี้เกือบจะเดือนแล้วก่ะ เพราะว่าภารกิจงานมันมีวัดศาลาก็เลยหยุดไป ตั้งแต่วันพูกนี้ก็คงจะเริ่มเข้างานปูกระเบื้อง ติดสุขภัณฑ์ไปเรื่อยๆ ส่วนญาติธรรมตี้จะไห้จะฮอมก็ฮอมได้ไปเรื่อยๆ อยู่เน่อ เป๋นห้องก็ยังค้างแถม แต่วานี้ อย่างตี้ได้บอกไป โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ฮับเพิ่มแหมนึ่งห้อง จากเดิมกับอันใหม่นี้รวมก็เป๋นสี่ห้อง เป๋นจ๋ำนวนปัจจัย 200,000 บาทละ ถ้าเป๋นห้องค้างแหมสองห้อง ใผจะฮับก็ฮับ ใผบ่ฮับก็จ้วยกั๋นไปคนละเล็กละน้อยเน่อ อันนี้ในส่วนของก่อสร้าง แต่งานเฮาตี้จะดำเนินไปตังหน้านี้ ดังตี้ตุ๊ลุงได้เกริ่นไปแต่ต้น ว่าปี๋นึ่งเฮาจะมาปบมาปะ มาอู้มาจ๋ากั๋นในวันรวมญาติ นั่นก็คือวันครบรอบอายุวัฒนมงคล ครบรอบวันเกิดของตุ๊ลุง ซึ่งเป๋นประจ๋ำกู้ปี๋ วันตี้ 21 สิงหาคม จะเป๋นวันรวมญาติธรรมเฮาเน่อ อยู่จ๊อกใดแจ่งใดเมืองใดเปิ้นก็จะมากั๋น อย่างปี๋ก่อนๆ เนี่ย โอ้ เต็มลานวัด รถก็ไหลกั๋นมาโละโละโละ จากเจียงฮาย ละปูน ลำปาง เจียงใหม่เฮา หลายอำเภอ รถจ๋นได้ปู๊นไปจอดในโฮงเฮียน ไปจอดต๋ามบ้านต๋ามจองต๋ามตี้ได้จัดไว้แถม ในวัดนี้เต๋มไปด้วยญาติธรรม ปี๋นี้จะเป๋นจาใดบ่ฮู้ ก็ดำเนินก๋านจัดกั๋นไปอยู่ ฉะนั้นก็ต้านผู้ใดเน่อ จะร่วมมุทิตาสักการะ จะเป๋นเจ้าภาพสังฆตานก็ดี จะเป๋นเจ้าภาพตานต้นเงิน ต้นทอง ต้นเพชร ตี้เฮาได้ปฏิบัติกั๋นมาเน่อ ก็แจ้งความจ๋ำนงมาได้ หรือจะร่วมมุทิตาต๋ามจิตเจตนาศรัทธาก็บ่ว่ากั๋น ก็บ่ได้บังคับกฎเกณฑ์ใดๆ เน่อ บอกบุญหื้อญาติโยมศรัทธา ในส่วนต๋อนนี้อย่างตี้ได้บอกไป สังฆตานก็มีโยมปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ ร่วมเป๋นเจ้าภาพนึ่งกั๋น นึ่งสัง 2,000 บาท แล้วก็ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้าภาพซอ เป๋นเจ้าภาพซอ วันนี้ตังสันขยอมเซลมา ได้มากะ เป๋นได้บ่ได้มา บ่มาเปิ้นจะตัด ตุ๊ปี้กิตติพงษ์ หลังได้มากะ มา เตื้อละก็มากิ๋นก๋วยเตี๋ยวตวยกั๋นน่ะเนาะ ใจ๋เย็นๆ ต๋อนนี้ก่ำลังบอกบุญญาติโยมเนาะ ปิ้งเข้ามากะเมาะ งานวัดสันขยอมเมื่อใดก็แจ้งเข้ามาตวย จั้งลืมนะ ช่วงนี้ เดี๋ยวจะได้ประชาสัมพันธ์ไปตวย ฉลองก๋านตั้งเจ้าอาวาสองค์ใหม่วัดสันขยอมสันทราย ดูเหมือนจะเดือนหน้า เดือนเนี้ยกะว่าเดือนหน้า ถ้าอันนี้ก็ปิ้งเข้ามา อ้าว จะได้เปิดหน้าไมค์เน่อ ตะกี้ตั๊กตายไปละ ตั๊กตายตังหน้าจอไปแล้ว ต๋อนนี้ก็จะตั๊กตายตังหน้าไมค์ ใผจะอู้จะเอยจะจ๋ากับตุ๊ลุง ก็เข้ามาได้เน่อ 081-783-6540 เผื่อวันนี้จะได้หยังพ่องบ่ฮู้เน่อ ของขวัญวันเกิดจะได้อะหยังพ่องบ่ฮู้ 081-783-6540 อ้าว ใผกึ๊ดฮอดกึ๊ดเติงหาตุ๊ลุง หลายมื้อหลายวันบ่ได้อู้กั๋น เข้ามาเน่อ ขอบคุณเน่อต้านเจ้ากิตติพงษ์ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ครับ ไหว้สาครูบาต้านเจ้าทุกต๋นทุกองค์ โอ้ วันนี้อากาศดีเน่อ ฝนตก เข้าพรรษาแล้ว โตมาหื้อกำลังใจ๋ ถ้ามีเวทมนต์คาถาจะเรียกเอิญเข้าต้านพระครู จนห้องน้ำแล้ว อย่าทำมอง สาธุ สังทอง ไหนดีไป เดี๋ยวจะเบิดจะออกไปต้าน้ำปิงหั้นนะ จะไปจุบ ต้าน้ำปิง ไปจุบสังทองขึ้นมาก็มา ครับ สาธุ ครับ กลางวันเกิดแฮ่ ศีลห้าเน่อ แฮ่แก่นเน่อ ห้าชุดเนาะ แล้วก็เอาต้นเพชรตวยเน่อ โอ้ ต้านพระครู สาธุ สาธุ คน ไหว้สาเน่อ คนคิง อายุมั่นยืนยาว อยู่ 120 120 อยู่เป๋นร่มโพธิ์ศรัทธา เอฟซี เอาไปเน่อ ไหว้สาครับ สาธุ สาธุ สาธุเน่อ อนุโมทนาบุญกับป้อเลี้ยงตวย โอ้ ขนคิงลุก บุญบารมี ก็อนุโมทนาสาธุก๋านขอบคุณเน่อ กับโยมป้อเลี้ยง แม่เลี้ยงโทรเข้ามา เจริญปอนแม่เลี้ยง ว่าจาใด แม่เลี้ยงจะแหมต้น เออ ตกตวยป้อเลี้ยงแล้วก็อยู่ตวยเปิ้นไง ก็โทรมาเป๋นก๋ำลังใจ๋ สาธุ ฮักษาสุขภาพตวยเน่อ ถ้าเน่อฝนตกอย่างอี้นะ ฮักษาสุขภาพตวย อยู่ตวยกั๋นไปเมินๆ เนาะ ตราบชั่วนิจนิรันดรเน่อต้านเน่อ สาธุ โทรมาเป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า นมัสการค่ะ หวัดดีค่ะ สาธุ บุญฮักษาเหมือนกั๋นเน่อ สาธุ ขอบคุณโยมป้อเลี้ยง โยมแม่เลี้ยง อันเนี้ยเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เป๋นกู้บุญบารมี สร้างบารมีธรรมร่วมกั๋น ก็อย่างตี้ได้บอกไป เป๋นตึงป้อ เป๋นตึงแม่ เป๋นตึงปี้ ตึงอ้าย ฝากผีฝากไข้ไว้ตวยกั๋น ขอบคุณวันนี้ ปฐมฤกษ์แหมยังก็โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้ปวารณาร่วมเป๋นเจ้าภาพปฐมฤกษ์ ต้นปัจจัยงานอายุวัฒนมงคลวันเกิด โดยรับเป๋นเจ้าภาพต้นเพชร จ๋ำนวนเงิน 100,000 บาท แล้วก็ร่วมรับสังฆตานถวายพระเจ้าพระสงฆ์แถมห้าชุด 10,000 บาท แล้วก็เป๋นเจ้าภาพซอตวยแหม โอ้ ขอกุศลผลบุญนี่เป๋นผลสะท้อนย้อนเข้าหาป้อเลี้ยงแม่เลี้ยงเน่อ หมื่นเต้าแสนเต้าล้านเต้าทวีคูณ หื้อได้อยู่ดีมีสุข หิมาหาได้ ตี้สำคัญขอหื้อสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ตลอดจ๋นบุญกิ๋นบุญตานตี้ต้านตังสองได้กระทำไป น้อมจิตน้อมใจ๋อุทิศเถิงป้ออุ๊ยแม่หม่อน อันมีป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว ปิตามารดา เป๋นต้น แล้วก็สุริยะตระกูล ตังของแม่เลี้ยงทัดพิชาตวย ตังของป้อเลี้ยงตวย ก็ขออนุโมทนาผายแผ่บุญกิ๋นบุญตานนี้เน่อ ไปจุจอดลอดเถิง ตลอดจ๋นขอเตปาอาฮักส่องฮู้เล็งหันในบารมีธรรมตี้ต้านตังสองได้ทำ ได้ปกป้องคุ้มครองอยู่ดีมีสุขเน่อ ส่วนต้านผู้ใดจะร่วมโมทนาบุญ ก็เจริญปอน ก่ำลังเริ่มบอกบุญปฐมฤกษ์วันนี้ ก็เป๋นฤกษ์งามยามดีวันเข้าพรรษา มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ได้เป๋นปฐมฤกษ์เบิกฟ้า เป๋นเจ้าภาพต้นเพชร จ๋ำนวนหนึ่งต้น 100,000 บาท แล้วก็เป๋นเจ้าภาพสังฆตาน ต๋อนนี้สังฆตานมาละได้หกชุดละ ของป้อเลี้ยงแม่เลี้ยงห้า ของโยม ปี้หนานล่าแหมนึ่งชุด นอกนั้นก็จะก้อยๆ ติดต๋ามมาเน่อ เอา ใผจะอู้ตวยตุ๊ลุง เข้ามาได้เน่อ เหลือเวลาแถม 5 นาที 0817836540 อ้าว เข้ามาเน่อ ตะกี้ของเด็กหญิงจันทร์คำหลุดไป อ้าว เข้ามาใหม่ เจริญปอน เด็กหญิงจันทร์คำ แสงบุญ ไหว้สาเจ้า ฟังอยู่นะเจ้า เจ้า บ่ได้ยินหลายวัน อุ้ย บ่ใส่กัณฑ์ธรรมลอ ไปมาเตสน์ มันต้องใส่กัณฑ์ธรรมอย่างป้อเลี้ยงนี่ก่ะ จะได้สวะก๋านอื่น นี่มาเตสน์หื้ออุ้ยฟัง ปะเลอะหยัง อุ้ยเอาหมวดไว้ เอาปกไว้อย่างนักล้ำเหลือหัวสิ้นหั้นน่ะ เอาออกมานะก่ะ เน่อ คนเฒ่าแต่ก่อนเปิ้นจะเอาปกไว้ลอ ผีต๋ายแม่อุ้ยหม่อนแต่ก่อนอะ สุมาเต๊อะ ผ้าถุงเปิ้นน่ะ หยิบหัวสิ้นนะ ก็อีเปาเฮียนโลดไป ปิ๊กขะนึกขะยุ่นขะยุ่น จกหื้ออย่าง 50 สตางค์ อ้าว สาธุ อุ้ยหม่อนเน่อ บุญฮักษา เจริญปอน แม่อุ้ยหม่อนจันทร์คำ แสงบุญ วันนี้ดีใจ๋ ได้ฟังธรรมตุ๊ลุง ได้ฟังหลายวัน บอกหื้อจ่อมกัณฑ์ธรรมก็บ่จ่อมอะ กัณฑ์เทศน์กัณฑ์ธรรมตี้วัดวังสิงห์คำตลอดพรรษา โยมป้อเลี้ยงก็ร่วมถวาย 12,000 บาท ถวายเป๋นกัณฑ์เทศน์ศีลนำร่อง เป๋นปฐม ศีลละ 900 900 900 แล้วก็เผื่อไปตวยอยู่ หมดกั๋น 12,000 อนุโมทนาขอบคุณตวย ก็ไปตี้ไหนกั๋นหมดน่ะ บ่ได้ก็มีป้อเลี้ยง แม่เลี้ยง มีเด็กหญิงจันทร์คำอยู่เตี้ยกั๋นเนี่ย ตางวิทยุ มีใผอู้ใผจ๋า ใผฟังอยู่ตี้ไหนตางใด บ่ฮอมก็ได้นะ บ่ใจ้ว่าโทรเข้ามาต้องมาฮอมตุ๊ลุงนะ ไม่ได้บังคับ แล้วแต่ความศรัทธา กึ๊ดฮอดกึ๊ดเถิง เออ เปิ้นเตสน์ธรรมหื้อฟังตึงวันตึงวัน วันเกิดเปิ้นเฮาจะฮอมอะหยังก็สุดแล้วแต่ โอ้ บ่ฮอม มีสตางค์ก็สุดแล้วแต่ บ่ได้บังคับ ด้วยจิตเจตนามาด้วยบุญกุศลเน่อ ตี้สำคัญก็คือโทรเข้ามาหื้อกำลังใจ๋ แจ้งผลก๋านฮับฟังว่าฟังจากตี้ไหนตางใด ชัดกาบ่ชัดกา มีก็โทรเข้ามา ตุ๊ลุงเหนื่อย ขนาดตุ๊ลุงเหนื่อย ตุ๊ลุงก็กึ๊ดเติงหา แต่ศรัทธาบ่กึ๊ดเติงหา มีสองสาย สามสายอะ นั่นมันจั่งลา มันจั่ง ไอ้ ลา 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 มันได้ก็เทป เทป เทปออกเน่อ สะพ่องก็ ตุ๊ลุงนี่ก็จ่ม เปิ้นบ่โทรก็จ่ม ก็จ๋ำเป๋นต้องจ่มพ่อง เพราะเฮาบ่ฮู้ว่าเสียงสัญญาณไปเถิงตี้ไหนตางใด มีคนฟังตี้ไหนพ่อง เปิ้นฟังกั๋นตุ๊ลุง แต่ไปฮู้จะได้ฟังตี้ไหนพ่องอะ อ้าว โทรเข้ามา เหลือเวลา 1 นาที อ้อ แต่มันเหลือสาม เพราะแหม 1 นาที ถ้ามีใผโทรเข้ามาก็จะได้ลาคืนเวลาหื้อสถานี เดี๋ยวตุ๊ลุงก็ต้องไปเตรียมงานต่อ เพราะเมื่องายเปิ้นจะมาตานพระแม่กวนอิม เบิกเนตร ตานเตียน ตานหยังสะปะ เป๋นวันเข้าพรรษาวันนี้ มีก่อ ดักปิ้ง วินบอย อ่ะ เหลือเวลาอีก 3 นาที ฟังดนตรีแห่ไปเน่อ ลวดขอลา เพราะบ่ฮู้จะหยังอู้ ต๋ายรายก๋านฮ้างเวลาไว้อู้ แต่บ่มีใผโทรมา มันก็อู้คนเดียวมันตัน มันก็ลอ ถ้ามีคนนั้นอู้เข้ามา คนนี้อู้เข้ามา มันก็ม่วน ก็วันนี้ก็ขอวันโอกาสวันเข้าพรรษา วันอาสาฬหะ ปอแล้ว บ่ต้องโทรแล้ว เปิ้นจะไปแล้ว เปิ้นจ่มเลยแฮง เจ้าจะโทรเข้ามาแม่ครู หมดเวลา จะไปละ บ่ฮับละ บ่ตื้อเติงหากั๋นก็แล้วไป ไปแล้ว ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ กุศลผลบุญปกปักฮักษา วันนี้วันเข้าพรรษา แต่ว่าวันอาสาฬหะ วันเข้าพรรษาก็ขอหื้อมีสิ่งดีๆ เข้ามาสู่ต๋นตั๋ว สู่บ้าน สู่จอง สู่รถ สู่รา สู่ร้านก๊า ฮิปันมา หาปันได้ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง